폐렴, 기침, 가래, 발열, 호흡곤란. 70세 이상 사망 원인 1위인 기침, 가래, 발열, 호흡곤란의 폐렴. 폐렴치료통에 건의적 도움을 청하십시오. 다음은 폐렴에 대해 서울 아산병원 홈페이지 기재된 내용입니다. 정의: 폐렴은 세균이나 바이러스의 세균환지 이하 폐조직에 염증이 발생하는 감염성 질환입니다. 일반적으로 발열, 기침, 가래와 같은 증상이 나타납니다. 흉부 엑스레이 사진에서 폐렴을 의심할 수 있는 소견이 확인됩니다. 원인: 폐렴의 원인으로는 세균, 바이러스, 곰팡이 등이 있습니다. 드물게는 화학물질이나 구토물 같은 물질을 흡입함으로써 폐에 염증이 생길 수 있습니다. 요즘은 효과적인 항생제 덕분에 폐렴의 많은 경우가 완치되고 있습니다. 하지만 폐렴 원인균의 항생 내성도 점차 더 강해지고 있어 폐렴은 옛날보다 더 치료하기 어려워졌습니다. 증상: 폐렴이 생기면 기침, 가래, 호흡곤란과 같은 증상이 나타납니다. 특히 가래의 색깔이 노랗거나 탁하게 변하는 경우가 많습니다. 발열, 오한이 동반되는 경우가 흔합니다. 하지만 경미한 폐렴의 경우에는 특별한 증상이 나타나지 않을 수 있습니다. 피로감, 두통, 설사와 같은 비특이적인 증상이 발생하는 경우도 있습니다. 진단: 폐렴은 증상과 징후 및 배양검사의 결과를 통해 진단할 수 있습니다. 하지만 각 개인에 따라 증상이 다른 경우가 많습니다. 균배양이 되면 정확하게 진단이 되지만 균배양은 폐렴의 50% 정도에서만 이루어집니다. 정확한 진단을 위해 흉부 방사선 검사를 시행합니다. 객당 검사, 혈액 검사, 혈청 검사, 흉막의 배양 검사 등이 시행되기도 합니다. 치료: 폐렴 치료에서는 주사 혹은 경구항생제를 투여하는 것이 중요합니다. 증상이 심하지 않으면 외래에서 치료합니다. 호흡곤란 등 심한 증상이 나타나면 입원 치료를 진행합니다. 경과: 폐렴이 진행되면 폐혈증이나 쇼크가 발생할 수 있습니다. 국소적인 합병증으로는 흉수, 농흉, 폐농양 등이 생길 수 있습니다. 모든 폐렴 환자에게 합병증이 동반되는 것은 아닙니다. 하지만 고위험군 환자는 합병증이 생길 확률이 높으므로 주의가 필요합니다. 폐렴의 정의, 원인, 증상, 진단, 치료, 경과에 대해서 간략하게 정리가 잘 되어 있습니다. 기존 의료의 뛰어난 검사와 처치에도 불구하고 폐렴으로 고통스러우시다면 폐렴치료통에 건의적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.